މި ނަމަށް ސަރުކާރުން ބަދަލުކުރެއްވީ 1990 ވަނަ އަހަރު. އެއީ ދިވެހިރާއްޖޭގެ މިނިވަންކަމަށް 25 އަހަރު ފުރުނު އުފާވެރި ރިހި ޔޫބީލްގެ އަހަރު. އެ އަހަރު ބޭއްވީ 28 ވަނަ މައުރަޒް. އާދެ، ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިކަމުގެ މައުރަޒް 28. ކޮންމެ ނަމެއްގަ ނަމަވެސް ކަމުގެ މަޤްޞަދަކީ އެއް މަޤްޞަދެއް. ދިވެހިންގެ މަސައްކަތްތެރިކަން ކުރިއަރުވާ ދެމެހެއްޓުން. އަގުވަޒަން ކުޅައުން. ތަރުހީބުދީ ހިތްވަރު ދިނުން. ދިވެހިންގެ މަސައްކަތްތެރިކަމުގެ މައުރަޒަކީ ތާރީހީ މައުރަޒެއް. މި މައުރަޒް އެކި ކުލަކުލައިގަ އެކި ނަންނަމުގަ ބާއްވަމުން އަންނަތާ މީ 80 ވަނަ އަހަރު. ފާއިތުވި ދިގު ތާރީހުގަ އުފެއްދުންތެރިކަމުގެ މައުރަޒް ވަނީ ގިނަގުނަ ކާމިޔާބީތަކެއް ހާސިލްކޮށްފަ. ތަފާތު ދިގު ރާސްތާތަކުގަ ދަތުރުކޮށް އެތައް މޭލު ގަލުގަލަކަށް ވާސިލްވެފަ. މީ ފަންނިޔާތުގެ ރަން ޒަމާން. މުވާސަލާތާ މައުލޫމާތުގެ ރަސް ފުރުސަތުތަކުގެ ޒަމާން. މިއަދު ކުރިއަރަމުން އަންނަ ފަންނިޔާތުގެ އުފެއްދުންތަކުގެ ސަބަބުން ދިރިއުޅުން މިވަނީ ހަލުވިފަ. ތަރައްގީގެ މުޅިން އާ ސޮފްހާއެއް ދިވެހިރާއްޖޭގެ ތަރައްގީގެ ތާރީހުގެ ކިތާބުގަ ވަނީ ލިޔަން ފެށިފަ. މިއަދު ދިވެހި ކޮންމެ ފަންނުވެރިއެއް، ކޮންމެ މަސައްކަތްތެރިއެއް، ކޮންމެ ހުނަރުވެރިއެއް އެންމެ ބޮޑަށް އަހުލުވެރިވެފަ ވަނީ ޒަމާނީ ފަންނިޔާތަށް. ބަރޯސާވެފަ ވަނީ ޒަމާނީ އާ ވަސީލަތްތަކާ އުކުޅުތަކުގެ މައްޗަށް. މިހެން ވަމުން މިއަދުގެ މަސައްކަތްތެރިކަމުގެ މައުރަޒްގެ ކުލަތަކާ ފޭޑިއާ އުކުޅުތައްވެސް މިވަނީ ޒަމާނީ ފަންނިޔާތުގެ ނާރެސް ކަމުގަ ވެފަ. އިއްޔެގެ މައުރަޒްތަކާ އަދުގެ މައުރަޒްތައް ތަފާތު. ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިކަމުގެ މައުރަޒް 2025 މިއައީ ދިވެހިރާއްޖޭގެ އިއްޔެއާ މިއަދުގެ ކުލަތައް ހިފައިގެން. މި މައުރަޒް ވާދަވެރި މާހައުލެއްގަ ކުރިއަށް ގެންދަވަން ވަޒީރުންގެ މަޖިލީހުން ނިންމެވި ނިންމެވުމުގެ އެންމެ ވަރުގަދަ އެއް އަސާސަކަށް އޮތީ ޒަމާނީ ފަންނިޔާތާ ވިޔަފާރިއާ އިޤްތިޞާދު ގުޅުވާލެއްވުމަށް. މިހެން ވުމުން ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް 2025 ވެފަ މިވަނީ އީޖާދީ އިޤްތިޞާދު ސުމޭކުގެ ވަސީލަތްތަކާ އުފެއްދުންތެރި ވިސްނުންތަކާއެކު ތަރައްގީގެ ނަފާވެރިކަމަށް ހުޅުވައިދޭނެ ދޮރުވައްޗަކަށް. މުނިފޫހި ފިލުވުމާ، ޢިލްމީ އުފެއްދުންތެރިކަމާ، ފާޑުވެރި ވިސްނުންތަކުގެ މައިދާނަކަށް. ވިޔަފާރިއާ އިޤްތިޞާދުގެ ރޮނގުތަކުން ފައިދާޔާ މަންފާ ލިބެނިވި އުފެއްދުންތެރިކަމުގެ ނާރެހަކަށް. މި މައުރަޒް ވެފަ މިވަނީ ދިވެހި މަސައްކަތްތެރިން ގުޅުވައިދޭ ވަރުގަދަ ބިޔަ ދާލަމަކަށް. މީ ދިވެހިންގެ ފަންނުވެރިކަމާ، ހުނަރުވެރިކަމާ، މަސައްކަތްތެރިކަމާ، ފަންނީ އުކުޅުތައް ދުނިޔެއާ މުޅި ރާއްޖެއަށް ފެންނާނެ އީޖާދީ އުދަރެހެއް. އަދުގެ ފަންނިޔާތީ އުފެއްދުންތެރިކަމާ، ދިވެހިންގެ އަމިއްލަވަންތަ އުފެއްދުންތެރިކަން ގުޅުވާލަދޭ މާނަހުރި ދާލަމަކަށް މަސައްކަތްތެރިކަމުގެ މައުރަޒް ހައްދަވަން، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ދެއްވާ ލަފާފުޅާ އީޖާދީ އިޤްތިޞާދުގެ ދުވެލި ހަލުވިކުރަން އެމަނިކުފާނު ގެންގުޅުއްވާ ޙިކްމަތު ޢަމަލީއަށްޓަކާ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޝުކުރުގަ އިޤްތިޞާދީ ތަރައްގީއާ ބެހޭ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ސަޢީދުގެ ނަންފުޅު ޝާމިލް ކުރަން. މީ އަޅުގަނޑުމެން ދިވެހިންގެ އީޖާދީ އުފެއްދުންތަކުގެ އިސް ނާރެސް. މީ އުއްމީދު ފުރިހަމަވާން އުދަވި އަޅުގަނޑުމެން ދިވެހިންގެ ފަހި މާރެސް. މީ ގައުމީ އުފެއްދުންތައް ގުޅައިދޭ ދާލަމުގެ އަލިރެސް. ދިވެހި ގޮތްތައް ރިވެލިވެ ވިދާ ބަބުޅާނެ އެންމެ ރީތި، އެންމެ ނަލަ، އެންމެ ބޮޑު އަދި އެންމެ އަލި އުދަރެސް. އާދެ، ވަރަށްވެސް މުއްސަނދި ދިގު ތާރީހެއް، އެހެންނޫންތޯ؟ 1945ކުން ފެށިގެން މިރޭ މި ތައާރަފް ކުރެވިގެންދާ މައުރަޒާ ހަމަޔަށް އަންނައިރު، އަޅުގަނޑުމެންނަށް ފެންނަމުން މިދަނީ ޒަމާނީ ކުރިއެރުމާ، ވިޔަފާރިވެރިކަމުގެ ރޫހު އެކުލެވޭ، އަދި ގިނަ ސިނާއަތްތަކެއް ޝާމިލްވާ، އުއްމީދީ، އީޖާދީ އަދި ކުރިމަގުގެ ފުރުސަތުތައް މަގުފަހި ކުރުވާނެ ފަދަ މަންޒަރެއް. އަދި އަޅުގަނޑުމެންގެ މާޒީގެ ޙިކުމަތްތެރި އަސާސްތަކުގެ މައްޗަށް ބިނާކޮށް، މުސްތަގުބަލުގެ އުޖާލާ ހުވަފެންތައް ހަގީގަތަކަށް ހެދުމަށް ކުރެވޭ މަސައްކަތުގަ ދިވެހިންގެ ހިތްވަރާ އަޒުމުގެ ދުވެލި ހުއްޓުމެއްނެތި ކުރިއަށްދާކަމުގެ މަންޒަރެއް. އާދެ، ދެން އޮތީ މި ހަފްލާގެ އެންމެ ހާއްސަ ނަންބަރު، ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒް 2025 ތައާރަފް ކުރުން. މައުރަޒް އިފްތިތާޙު ކޮށްދެއްވުމުގެ ގޮތުން އިފްތިތާޙީ ފަތްކޮޅު އިއްވެވުމުގެ އިޒުނަ ދެއްވުން އެދި، ނުހަނު އިޙްތިރާމާއެކު، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ސަޢީދުގެ އަރިހުން ދަންނަވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަން އިތުރުކޮށް، ވިޔަފާރި ފުޅާކުޅައުމުގެ މަތިވެރި މަޤްޞަދުގަ ވިޔަފާރިއާ އުފެއްދުންތެރިކަމަށް އަމާޒު ކުރައްވާ، ދިވެހީންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ނަމުގަ ހާއްސަ މައުރަޒެއް ބާއްވަވާން، 6445 ވަނަ އަހަރު ޒުލްޤައިދާ މަހުން 12 ވަނަ ދުވަހު، 2024 ވަނަ އަހަރުގެ މޭ މަހުގެ 20 ވަނަ ދުވަހު، ދިވެހިރާއްޖޭގެ ވަޒީރުންގެ މަޖިލީހުން ނިންމެވި ނިންމެވުމާ ގުޅޭ ގޮތުން އަހުރެން ދަންނަވާ ހުށީމު. ހާޒިރުވެ ތިއްބެވި އެންމެތަކުން ދެކެދެނެ ތިއްބަވާ އައްސަވާ ހުށި. އަހުރުމެންގެ އޮޑިގިރާ މިރާއްޖޭގެ އެންމެތަކުން ދިރިއުޅުމުގެ ހާޖަތްތަކަށްޓަކާ، ކާބަފައިން ޒަމާނުންސުރެ ކުރަމުން އައިނަމަ އައިހާ އަސާސީ އެންމެހާ މަސައްކަތްތަކާ، ތަރައްގީގެ މި ޒަމާނުގަ އަހުރެމެން އެންމެތަކުން އަހުރެމެންގެ ރަށްފުށުގަ ތިބެގެންމެ ކުރަމުން އަންނަހާ މަސައްކަތްތަކުން އުހައްދާ އުހެއްދުންތައް އަހުރެމެންގެ އެންމެތަކުންނަށާ ފުރެއްދެ ކަރަތަކާ ވިލާތަހުގެ ތަކުންނަށް ދައްކާ، ވަނަފާރީގެ އުދަރެސްތަކަށް އަހުރެމެންގެ ދިވެހީންގެ އުފެއްދުންތެރިކަން ހާމަކޮށްދޭ ހުށިމެޔަ. މިކަމަށްޓަކާ، ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒުގެ ނަމުން ނަންދެވިފާވާ މުނާސަބު މައުރަޒެއް މި ހިނގާ 2025 ވަނަ އަހަރުގެ މޭ މަހުގަ ބާއްވާން ވަޒީރުންގެ މަޖިލީހުން ނިންމެވި ހިނދު، އެ މައުރަޒު އިފްތިތާޙު ކުޅައުމުގެ އުހާ އަހުރެން ލިބިގަންނަމު. އަރަހުށި ހުސްޠާހިރުވަންތަ މާތް ﷲ ގެ އިސްމުފުޅުގެ ބަރަކާތުން ދިވެހިރާއްޖޭގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒު މި ރަސްމިއްޔާތުގަ އަހުރެން އިފްތިތާޙު ކޮށްފިން. މި މައުރަޒު އަހުރެން އިފްތިތާޙު މި ކުޅައީ 6440 ވަނަ އަހަރު ޝަޢުބާން މަހުން ދޭއްވީ 2025 ވަނަ އަހަރުގެ ފެބްރުއަރީ މަހުން އެކެއްވީ ހޮނިހިރު ދުވަހުގެ ރޭ، މިކަމަށްޓަކާ ބިޒްނަސް ސެންޓާ ކޯޕަރޭޝަނުން ބޭއްވެވި ހާއްސަ ރަސްމިއްޔާތުގަ. މި ރާއްޖޭގެ ވިޔަފާރިވެރިންނާ، ވުނަދާނަވެރިންނާ، ފަންނީދާރުވެރިންނާ، އެކިއެކި ރޮނގުތަކުގެ މަސައްކަތްތެރިންނާ، ހުނަރުވެރިންނާ، ފުނަރުވެރިންނާ، ފަންނުވެރިންނާ، އުފެއްދުންތެރިންނާ، އީޖާދުވެރިންނާ، ދަނޑުވެރިންނާ، މަސްވެރިންނާ، އަތްތެރި މަސައްކަތްތެރިންނާ، ފަތުރުވެރިންނާ، މިހެން ގޮސް މި ރާއްޖޭގެ އެންމެހާ މަސައްކަތްތަކާ ފަންނުތަކުގެ ވެރިންނަށް މި މައުރަޒުގަ ބައިވެރިވަޑައިގެން އެންމެތަކުންގެ އުފެއްދުންތަކާ ފަންނުތަކާ މަސައްކަތްތައް ދައްކަވާ، ހާމަކޮށްދެއްވާ، ނަފާ މަންފާ ހޯއްދަވާން ދަޢުވަތު އަރުވަންމެޔަ. ދިވެހި އީޖާދީ އުދަރެހަށް ތިޔަ އެންމެތަކުންނަށް މަރުޙަބާ ދަންނަވާ ދަޢުވަތު އަރުވަންމެޔަ. މުޙައްމަދު ސަޢީދު، އިޤްތިޞާދީ ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު. އާދެ، ދިވެހި އުފެއްދުންތެރިންނަށް ވަރަށްވެސް ފަހި ފުރުސަތެއް، އެހެންނޫންތޯ؟ ޝައްކެއްވެސް ނެތް ގޮތުގަ މި އެކްސްޕޯ ވެގެންދާނީ ވިޔަފާރިވެރިންނާ، ލީޑަރުންނާ، އީޖާދުކުރާ ފަރާތްތަކާ، ސިނާއަތުގެ އިސްވެރިންނާ، އިންވެސްޓަރުން ގުޅުވައިދޭ، އަދި އެފަރާތްތަކުގެ މެދުގަ ޚިޔާލު ބަދަލު ކުރުމާ، މާނަހުރި އެއްބާރުލުންތަކެއް އުފައްދުމާ، ކާމިޔާބީއަށް އާ މަގުތަކެއް ހުޅުވާލާ، އަޅުގަނޑުމެންގެ ސިނާއަތުގެ މުސްތަގުބަލް ބައްޓަން ކުރާނެ ފުރުސަތުތަކެއް އުފެދިގެންދާނެ މަގުފަހި ދޮރަކަށް. މިހާ ހިސާބުން ދެން ކުރިއަށް އޮތީ މި އެކްސްޕޯއާ ގުޅޭ ހާއްސަ ޕްރެޒެންޓޭޝަން ހުށަހަޅާ ދިނުން. ޕްރެޒެންޓޭޝަން ހުށަހަޅާ ދޭނީ ބީސީސީގެ ފަރާތުން ޑިރެކްޓަރ އިންވެސްޓްމަންޓްސް އެންޑް އިންޓަނޭޝަނަލް ރިލޭޝަންސް މުޙައްމަދު އީމާން އަޙްމަދު. ތަރައްގީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ސައީދު، ބީސީސީގެ މެނޭޖިން ޑިރެކްޓަރ އަދި ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ، ސަރުކާރުގެ ވުޒާރާތަކުގެ އިސްވެރިން، ސަރުކާރު ކުންފުނިތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ބީސީސީގެ ބޯޑް މެމްބަރުންނާއި މެނޭޖްމަންޓް ޓީމް، އެންމެހާ މުވައްޒަފުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މި މާ ދިގު ކުރާކަށް ނެތިން އިނގޭތޯ. އަޅުގަނޑު ދެން ހަމަ ކޮންމެސް ވަރަކަށް މައުރަޒަކީ ކޮބައިކަން، ދެން މައުރަޒެއްގެ ވާހަކަ ވަރަށް ގިނައިން ދެކެވިއްޖެ، އިފްތިތާޙު ވެގެން ހިނގައްޖެ. އެހެންނަމަވެސް މައުރަޒަކީ ކޮބައިކަން ތިބޭފުޅުންނަށް އެނގުން ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ދެން އެގޮތުން މި އެކްސްޕޯ 2025 ނުވަތަ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ ކޮބައިތޯ އަޅުގަނޑުމެން ބަލާއިރުގަ، މި މައުރަޒަކީ އަސްލު ހަގީގަތުގަ ދިވެހިންގެ އުފެއްދުންތެރިކަން ދައްކުވައިދިނުމަށްޓަކާ، ކުރިން މި ތާރީހަށް ބެލިކަމުގަ ވީނަމަވެސް 945 ވަނަ އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް 80 އަހަރު ވަންދެން އަޅުގަނޑުމެން މިކަން ކުރިއިރުގަ، ތަފާތު ގޮތަކަށް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި މައުރަޒު ނުވަތަ މި އެކްސްޕޯ ގެނެސްދިނުމަށްޓަކާ ކުރާ މަސައްކަތެއް. ދެން މި އަޅުގަނޑުމެން މި އެކްސްޕޯ މި ބާއްވަނީ މި އަހަރުގެ މޭ މަހުގެ 23 ވަނަ ދުވަހުން ފެށިގެން 31 ވަނަ ދުވަހަށް ހުޅުމާލޭގެ ސެންޓްރަލް ޕާކުގަ. އިނގޭތޯ؟ ދެން މި އިވެންޓަށް އަޅުގަނޑުމެން ބަލާކަމުގަ ވެއްޖެ އަޅުގަނޑުމެން މި ހަރަކާތް އަސްލު ހަގީގަތުގަ ގެންދަން ބޭނުންވަނީ މި މައިގަނޑު ފަސް ކަމެއް ހާސިލު ކުރުމަށްޓަކާ. އިނގޭތޯ؟ އެގޮތުން އަޅުގަނޑުމެންގެ ކްރިއޭޓިވިޓީ ނުވަތަ އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން އިތުރަށް ހަރުދަނާ ކުރުމަށްޓަކާ، ޕްރޮމޯޓް ކުރުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަން ބޭނުންވޭ. އަޅުގަނޑުމެންގެ ކުދި ވިޔަފާރިތަކުން ދިވެހިރާއްޖޭގެ އެކި ދާއިރާތަކުން، އެކި ފަންތިތަކުގެ، އެކި ގިންތިތަކުގަ މި ކުރަމުންދާ މަސައްކަތްތައް ޕްރޮމޯޓް ކުރެވޭނެ ނުވަތަ އެބޭފުޅުންނަށް ސަޕޯޓް ދެވޭނެ ފަހަރުގެ ޕްލެޓްފޯމެއް ގާއިމްކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު މަސައްކަތް ކުރަމުން ގެންދާނަން. ދެން އަޅުގަނޑުމެންގެ ހަމަ ވަރަށް ބޮޑު ފޯކަސްއެއް އެއީ މި އަޅުގަނޑުމެންގެ އިނޮވޭޝަން. އިނޮވޭޝަން އަޅުގަނޑުމެން އީޖާދީ ތަފާތު އެކި މަސައްކަތްތައް ކުރައްވާ އަދި ކުރައްވަން ބޭނުންފުޅުވާ ތަފާތު އެކި ފަރާތްތައް އެބަ އުޅުއްވާ ރާއްޖޭގެ. އެހެން މި ފަރާތްތަކަށް ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ އަޅުގަނޑު މި އެކްސްޕޯގެ ނުވަތަ މި މައުރަޒުގެ ތެރެއިން މަސައްކަތް ކުރަމުން ގެންދާނެ. އެއާ އެކު އެކީގަ އަޅުގަނޑުމެންގެ ކަލްޗަރ، އަޅުގަނޑުމެން ކަލްޗަރަކަށް އަޅުގަނޑުމެންގެ ސަގާފަތް، ސަގާފަތް ޕްރޮމޯޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ކަލްޗަރ ޕްރޮމޯޓް ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތްތަކެއް ކުރަމުން ގެންދާނަން. ދެން ސަސްޓެއިނަބިލިޓީ. ސަސްޓެއިނަބިލިޓީއަކީ ދެމެހެއްޓެނިވި ގޮތެއްގަ އަޅުގަނޑުމެންގެ މަސައްކަތްތައް ކުރެވުން. ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ މި ކުޑަކުޑަ ޖަޒީރާ ގައުމުގަ އަބަދުވެސް އަޅުގަނޑުމެން އަޅުގަނޑުމެންގެ ތިމާވެށީގެ ވާހަކަ ދައްކާއިރުގަ އެއީ ވަރަށް މުހިއްމު ފޯކަސްއަކަށް ހަދަން އެބަޖެހޭ. އެއާ އެކު އެކީގަ މާލީ ގޮތުން ވެސް އަޅުގަނޑުމެން ސަސްޓެއިނަބަލް ނުވަތަ ދެމެހެއްޓެނިވި ޕްރެކްޓިސަސް ޕްރޮމޯޓް ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރަން އެބަޖެހޭ. އެހެންވީމަ މި ފަދައިން އަޅުގަނޑުމެންގެ މި އެކްސްޕޯ މައިގަނޑު މި ފަސްކަން ހާސިލް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މި މައުރަޒު ކުރިއަށްދާނެ. ދެން މީގެ ތެރެއިން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ، މައިގަނޑު އަދި އިތުރު ކަންތައްތަކެއް އެކްސްޕޯގެ ތެރޭގަ އެބަ ފާހަގަ ކުރެވޭ. National Exhibition of Creativity and Innovation ނުވަތަ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ އެންމެ މައިގަނޑު އެއް ކަންތައް މި އެކްސްޕޯގެ ތެރޭގަ. އެއާ އެކު އެކީގަ ކްރިއޭޓިވް އިކޮނޮމީއަށް ހާއްސަ ޑިސްޓްރިކްޓެއް މި އިވެންޓުގަ ފާހަގަ ކުރެވިގެން ދާނެ. އެއާ އެކު އެކީގަ ޑިޖިޓަލް އެންޑް އިނޮވޭޝަންއަށް ހާއްސަ ޑިސްޓްރިކްޓެއް، އެންޓަޓެއިންމަންޓަށް ހާއްސަ ޑިސްޓްރިކްޓެއް، އަދި މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓެއް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. ދެންމެ ކޮންމެސް ވަރަކަށް ލޯންޗިން ސީކުއެންސްގަ ވެސް މީގެ ހައިލައިޓްތަކެއް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެ ކަންތައްތައް އަޅުގަނޑުމެން އަތުރާލާފަ މިއޮތީ ހުޅުމާލެ ސެންޓްރަލް ޕާކުގެ އެކި ސަރަހައްދުތަކަށް. އިނގޭތޯ؟ އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ National Exhibition of Creativity and Innovation ނުވަތަ މައުރަޒް ބައި އަޅުގަނޑުމެން ބާއްވަނީ އާންމުކޮށް ހަމަ މި ވެލިގަނޑު ސަރަހައްދެއް މިހާރު ފައުންޓަން ކައިރީގަ އެބަ އޮވޭ ހުޅުމާލެ ސެންޓްރަލް ޕާކު. އެ ސަރަހައްދު އެއްކޮށް ހަމަ އަޅުގަނޑުމެން މި ޓްރާންސްފޯމް ކޮށްލަނީ މި އެގްޒިބިޝަން. އިނގޭތޯ؟ މި މައުރަޒުގަ ބައިވެރިވާ ފަރާތްތައް، ވާދަކުރުމަށްޓަކާ ބައިވެރިވާ ފަރާތްތަކުގަ މި އުފެއްދުންތައް ޑިސްޕްލޭ ކުރެވިގެން ދާނީ މި ތަނުގަ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެން މި ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓް މި އަންނަނީ ހުޅުމާލެ ފެރީ ޓާމިނަލާ ދިމާލުން ވަންނަ އިރުގަ މި އެފަރާތު އެ ކަން އަޅުގަނޑުމެން މި ހާއްސަ ކުރަނީ އެއްކޮށްހެން ކްރިއޭޓިވް އިކޮނޮމީއަށް. ކްރިއޭޓިވް އިކޮނޮމީގެ ތެރޭގަ ހަމަ އަޅުގަނޑުމެންގެ އާޓިސްޓުންނާ، އަޅުގަނޑުމެންގެ ފިލްމް މޭކަރސް، އަޅުގަނޑުމެންގެ މިއުޒިކް ޕްރޮޑިއުސަރސް، އެ ހުރިހާ ބޭފުޅުންނާ އަދި ހަމަ އެއާއެކު އެކީގަ އަޅުގަނޑުމެންގެ ދިވެހި ތަފާތު އެކި މަސައްކަތްތެރިކަން ދައްކުވައިދޭ އެކި އެކި މަސައްކަތްތައް ކުރައްވާ ފަރާތްތަކުގެ އުފެއްދުންތެރިކަން ފެނިގެންދާނެ މި ޑިސްޓްރިކްޓްގެ ތެރެއިން. ދެން އަޅުގަނޑުމެންނަށް ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓް ފެނިގެން ދާނީ މިހާރު އުރީދޫ، މާފު ކުރައްވާތި. މި އެ ޑިސްޓްރިކްޓް މި ފެނިގެން ދަނީ ހުޅުމާލެ ހޮސްޕިޓަލާ ދިމާލުން އަންނައިރުގަ އިންފިނިޓީ ހަބާ ދިމާލުގެ އެ ކަން މި ހާއްސަ ކުރެވިގެން ދަނީ މުޅިންހެން ވެސް ހަމަ ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް މަސައްކަތްތައް ކުރާ ފަރާތްތަކަށް. އެ މަގުގަ ހަމަ ހުރިހާ ޓެންޓުތަކެއް އެބޭފުޅުންގެ މަސައްކަތްތައް ދައްކުވައިދޭ އެ ސެޓަޕް އަޅުގަނޑުމެން ގާއިމްކޮށްދޭނެ. ދެން އަޅުގަނޑުމެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓް މި އަންނަނީ އުރީދޫ ބިލްޑިންގާ ދިމާލުން އެ ފަޅި އެއްކޮށް އަޅުގަނޑުމެން މި ކޮންވަރޓް ކޮށްލަނީ އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓެއް ގޮތުގަ. އެ އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގަ އަނެއްކާވެސް ހަމަ ތިބޭފުޅުންނަށް ފާހަގަ ކުރެއްވޭނެ އެންޓަޓެއިންމަންޓްގެ ދާއިރާގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަރަކާތްތެރިވާ ހަމަ ހުރިހާ އާޓްގެ އެކި އެކި މި ފަންނުތައް ތިބޭފުޅުންނަށް މި ޑިސްޕްލޭ ކުރެވޭނެ ގޮތަށް އެ ޕަރފޯމަންސްތައް ދައްކާލެވޭނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން އެތަން ކަނޑައަޅާފަ އޮންނާނެ. އިނގޭތޯ؟ ދެން މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓަކީ އާންމު ގޮތެއްގަ ހަމަ މިގޮތަށް މާކެޓް ޕްލޭސްތައް އަޅުގަނޑުމެން މި ކަނޑައަޅާ ރަން މަގު އަޅުގަނޑުމެން ސެންޓްރަލް ޕާކް. އެ ރަން މަގު ހަމަ ހާއްސަ ކުރެވިގެން ދާނީ މުޅި މަގު އެއްކޮށް މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓްގެ ގޮތުގަ. އެހެންވީމަ އެ ޑިސްޓްރިކްޓުން ފެނިގެން ދާނެ އަޅުގަނޑުމެންގެ ކާބޯތަކެތީގެ އެކި އެކި މަސައްކަތްތައް ކުރައްވާ ފަރާތްތަކުގެ އުފެއްދުންތައް ވިއްކޭނެ މަގު އަޅުގަނޑުމެން ތަނަވަސްކޮށްދޭނަން. އެ ނޫނަސް ހަމަ އެކި އެކި ދާއިރާތަކުން މި މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް މި ޑިސްޓްރިކްޓުގަ އެއްޗެތި ވިއްކުމުގެ ފުރުސަތު ފަހިކޮށްދެވޭނެ. ދެން އަޅުގަނޑުމެން ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަށް ބަލާކަމުގަ ވެއްޖެއްޔާ، މީ ގާތްގަނޑަކަށް މައުރަޒު ފެންނާނެ ގޮތޭ އަޅުގަނޑު ދަންނަވާ ހިތް އޮތީ. މީ ހަމަ މައި ގޭޓު ތިބޭފުޅުން ތި ފެނިވަޑައިގަންނަވަނީ މި މައުރަޒުގެ، މި މައުރަޒުން އަޅުގަނޑުމެން މި އުއްމީދު ކުރަނީ މީގެ އަހަރުތަކެއް ކުރިން އަޅުގަނޑުމެން ބޭއްވި އެކްސްޕޯތަކާ އަޅުގަނޑުމެން ބޭއްވި މައުރަޒުތައް ދެންމެ ހަމަ ތާރީހުން ފެނިގެން ދިޔަ ގޮތަށް އެއަށްވުރެ ބޮޑުކޮށް، އެއަށްވުރެ ފުޅާކޮށް، ވީހާވެސް ގިނަ ފަރާތްތަކުން މުޅި ރާއްޖޭގެ އެންމެހާ ބޭފުޅުން ހަމަ މި ޝާމިލްވާ ގޮތަށް މި މައުރަޒު ކުރިއަށް ދިޔުން. ހުރިހާ ރަށަކުން ވެސް މި މައުރަޒުގަ ކޮންމެ ސިފައެއްގަ ބައިވެރިވަޑައިގަތުމަކީ އެއީ އަޅުގަނޑުމެން އެންމެ ބޮޑު އެއް ބޭނުމަކީ. އަޅުގަނޑުމެން ބޭނުންވަނީ މިފަދައިން ތަފާތު އެކި އުފެއްދުންތެރިކަމުގެ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް މި މައުރަޒުގެ ތެރޭގަ ތިބޭފުޅުންނާ ހަމައަށް ފޯރުކޮށްދެވުން، ދައްކައިދެވުން. ދެން އަޅުގަނޑުމެންގެ މި އެޕްލިކޭޝަން ޕްރޮސެސްއަށް ބަލާކަމުގަ ވެއްޖެއްޔާ، މިހާރު ވެސް މި މައުރަޒުގަ މި ބައިވެރިވަޑައިގަތުމުގެ ފުރުސަތު ވާނީ ހުޅުވާލެވިފަ. އެހެންމަ މި މައުރަޒުގަ ބައިވެރިވަޑައިގަތުމަށްޓަކާ އަމިއްލަ ފަރާތެއް ގޮތުގަ ބައިވެރިވަޑައިގަންނަވާ ޕީޑަބްލިއުޑީސްއަށް ވެސް އެ ފުރުސަތު ހުޅުވާލެވިފަ އެބައޮތް. ރެޖިސްޓަރޑް ބިޒްނަސަސްއަށް ވެސް ހުޅުވާލެވިފަ އެބައޮތް. ތައުލީމް ދޭ މަރުކަޒުތަކަށް ހުޅުވާލެވިފަ އެބައޮތް. އެސޯސިއޭޝަންސް އަދި އެންޖީއޯ ނުވަތަ ޖަމިއްޔާ ޖަމާއަތްތަކަށް އެ ފުރުސަތު އެބައޮތް. އެއާ އެކުއެކީގަ ހަމަ ސިޓީ އަދި އައިލެންޑް ކައުންސިލްތަކަށް ވެސް ނުވަތަ ސިޓީ އަދި މި ރަށު ކައުންސިލްތަކަށް ވެސް މި ފުރުސަތު ހަމަ ވަކިން ހުޅުވާލެވިފަ އެބައޮވޭ. ދެން އެޕްލައި ކުރެއްވުމަށްޓަކާ މިހާރު ތިބޭފުޅުން www.expo.mv އަށް ވަޑައިގަތީމަ، އެ ވެބްސައިޓުން ތިބޭފުޅުންނަށް މި ކަމާ ބެހޭ ހުރިހާ މައުލޫމާތުތަކެއް ވެސް މުޅި އެކްސްޕޯއާ ބެހޭ މައުލޫމާތުތައް ވެސް އަދި ހަމައެއާއެކު އެޕްލިކޭޝަންއަށް ވެސް ފުރުސަތު ވާނީ ހުޅުވާލެވިފަ. އެހެންވީމަ، ވެބްސައިޓަށް ޒިޔާރަތް ކުރައްވައިގެން ވީހާވެސް ގިނަ ބޭފުޅުން އެޕްލިކޭޝަން ޕްރޮސެސް ކުރިއަށް ގެންދިއުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އެއާ އެކުއެކީގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ. އަޅުގަނޑުމެން މި ހުޅުވާލެވިފަ ހުރި ގިންތިތަކަށް ބަލާކަމުގަ ވެއްޖާ މައިގަނޑު 15 ގިންތިއަކުން އަޅުގަނޑުމެން ވާނީ ހުޅުވާލާފަ. އިނގޭތޯ؟ 15 ގިންތީގެ ތެރޭގަ ހޭންޑްކްރާފްޓް، އެގްރިކަލްޗަރ، ފިޝިން، ޓްރާންސްޕޯޓޭޝަން، ކޮންސްޓްރަކްޝަން، އިންފޮމޭޝަން އެންޑް ކޮމިއުނިކޭޝަންސް ޓެކްނޮލޮޖީ، ކްރިއޭޓިވް އާޓްސް އެންޑް ޑިޒައިން، ފެޝަން ޑިޒައިން، ޖުވެލަރީ އެންޑް އެކްސެސަރީޒް، އެނަޖީ، ރިނިއުވަބަލް އެނަޖީ، ފުޑް، މެޝިނަރީ އެންޑް އިކުއިޕްމަންޓް، ވުޑްވޯކްސް، ލިންގުއިސްޓިކް ކްރިއޭޝަންސް އެންޑް އަދާސް. ހަމަ އެހެނިހެން އެކި އެކި ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވެސް މި އެކްސްޕޯގަ ޖުމްލަ ގޮތެއްގަ ބައިވެރިވެވޭނެ ފުރުސަތު އަޅުގަނޑުމެން ވާނީ ހުޅުވާލާފަ. އެހެންކަމުން މި އެކްސްޕޯގަ ބައިވެރިވުމުގެ ފުރުސަތު އަޅުގަނޑުމެން މި ހުޅުވާލަނީ 31 މާޗް 2025 ވަނަ ދުވަހާ ހަމަޔަށް. އެހެންމަ 31 މާޗް 2025ގެ ކުރިން ވީހާވެސް ގިނަ ފަރާތްތަކުން މި މައުރަޒުގަ ބައިވެރިވެވަޑައިގަތުމަށްޓަކާ ޝައުގުވެރިކަން ފާޅުކުރައްވާ އެޕްލައި ކުރެއްވުމަކީ ނުވަތަ ފޯމް ހުށަހެޅުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. ދެން މި އަންނަނީ އަޅުގަނޑުމެންގެ ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓް. އިނގޭތޯ؟ ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓްގަ އަޅުގަނޑުމެންގެ ހަމަ ބޮޑަށް ފާހަގަކުރެވޭނެ އަޅުގަނޑު ދެންމެސް ހަމަ ފާހަގަކުރި ގޮތަށް ތަފާތު އެކި ދާއިރާތަކުން ކްރިއޭޓިވް އެކި އެކި މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން އެބަ އުޅުއްވާ. ދިވެހިރާއްޖޭގަ އީޖާދީ އަދި ފަންނުވެރި އިޤްތިޞާދެއް ނުވަތަ ކްރިއޭޓިވް އިކޮނޮމީއެއް ގާއިމް ކުރުމަށްޓަކާ، ރައީސުލްޖުމްހޫރިއްޔާގެ ހަމަ ހާއްސަ ސިޔާސަތެއްގެ ދަށުން އަޅުގަނޑުމެންގެ ވަޒީރުގެ އިރުޝާދުގެ ދަށުން ބީސީސީން ވެސް ވަރަށް ހާއްސަ މަސައްކަތްތަކެއް، މިނިސްޓްރީން ވަރަށް ހާއްސަ މަސައްކަތްތަކެއް މިދަނީ ކުރަމުން. ހާއްސަ ގޮތެއްގަ މިނިސްޓްރީ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް އެންޑް ޓްރޭޑްގެ ފަރާތުން. އެހެންވީމަ މި ކުރަމުންދާ މަސައްކަތްތައް އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ދައްކުވައިދިނުމުގެ ވަރަށް ފުރިހަމަ ފުރުސަތެއް އަޅުގަނޑުމެންނަށް ލިބިގެން މިދަނީ އެކްސްޕޯގެ ތެރެއިން ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓްގެ ތެރެއިން. އިނގޭތޯ؟ ދެން މި ޑިސްޓްރިކްޓަށް ބަލާކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑު ހަމަ އޭރު ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ މިގޮތަށް ކްރިއޭޓިވް މަސައްކަތްތައް ކުރާ އެކި ފަރާތްތަކަށް ތަފާތު އެކި ގޮތްގޮތަށް އެ ބޭފުޅުންގެ މި މަސައްކަތްތައް ދައްކުވައިދިނުމުގެ ފުރުސަތު އަޅުގަނޑުމެން ފަހިކޮށްދޭނަން. ލައިވް އާޓުގެ ގޮތަށް ބެލިކަމުގަ ވީނަމަވެސް ތަފާތު އެކި މި ޕްރޮޑަކްޝަން ޕްރޮސެސްތަކުގަ އުޅުއްވާ ބޭފުޅުންނަށް ވެސް އެ ބޭފުޅުންގެ މަސައްކަތްތެރިކަން ދައްކުވައިދެވޭނެ ފަދަ ގޮތަކަށް އަޅުގަނޑުމެން ވާނީ މި ޑިސްޓްރިކްޓްގެ މި ކަންތައްތައް ކަނޑައަޅާފަ. އިނގޭތޯ؟ ހަމަ ރެންޑާސް މި ފެނިވަޑައިގަންނަވާ ގޮތަށް އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނާ ހަމަޔަށް މި އިވެންޓު ގެނެސްދެވޭތޯ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދާނަން. އެއާ އެކު އެކީގަ ހަމަ މި ފަދައިން ތަފާތު އެކި މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން ޑިޖިޓަލް އެކި ދާއިރާތަކުން މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް ވެސް ހާއްސަ ފުރުސަތުތަކެއް އެބަ އެދިމާލަށް އަޅުގަނޑު ހަމަ ކުޑަވަގުތުކޮޅެއްގެ ތެރޭ ދާނަން. އެހެން ނަމަވެސް ހަމަ މިގޮތަށް އާޓްގެ އެކި އެކި މަސައްކަތްތައް ކުރައްވާ ބޭފުޅުން އެބަ އުޅުއްވާ ލައިވް އާޓް ހަމަ އެ ވަރަށް ހާއްސަ ފުރުސަތެއް ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ މި ޑިސްޓްރިކްޓްގެ ތެރެއިން ފެނިގެން ދާނެ. އިނގޭތޯ؟ ދެން ޑިޖިޓަލް އެންޑް އިނޮވޭޓިވް ޑިސްޓްރިކްޓްގަ ތިބޭފުޅުންނަށް ހަމަ ފާހަގަ ކުރެއްވޭނެ ޑިޖިޓަލް ކޮންމެ މަސައްކަތެއް އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ކުރައްވާ ބޭފުޅަކަށް ވެސް އިރާދަ ކުރެއްވިޔާ މި ޑިސްޓްރިކްޓުން ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އެބޭފުޅެއްގެ އުފެއްދުން ނުވަތަ އެފަރާތެއްގެ އުފެއްދުމެއް ނުވަތަ އެފަރާތަކުން ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅެއް ރައްޔިތުންނާ ހަމަ ޕަބްލިކާ ހަމަ ފޯރުކޮށްދިނުން. އިނގޭތޯ؟ އެއާ އެކު އެކީ ހަމަ ފާހަގަކޮށްލަން ބޭނުންވޭ، މި ޑިސްޓްރިކްޓް ވެސް އަދި ކްރިއޭޓިވް އިކޮނޮމީ ޑިސްޓްރިކްޓް ވެސް މުޅި އެކްސްޕޯގަ ވެސް ހަމަ މި އިންޓަރނޭޝަނަލް އެކި އެކި ފަރާތްތަކަށް ވެސް އަޅުމެން ދައުވަތު އެބަ އަރުވަން، އެބަ ހުޅުވާލަން. އެހެން އެފަރާތްތަކާ އެކު ރާއްޖޭގެ އެކި އެހެނިހެން ވިޔަފާރީގެ ފުރުސަތުތައް ފަހިވެގެން ދާނެ ފަދަ ގޮތަކަށް އެކްސްޕޯގެ ކަންތައްތައް އަޅުމެން ބައްޓަން ކުރެވޭތޯ މަސައްކަތް ކުރަމުން ގެންދާނެ. އެހެންމަ މީ ވަރަށް ހާއްސަ ފުރުސަތަކަށް ވެގެން ދާނެ. ދެން އަޅުމެން ބާއްވާ އެކްސްޕޯއަކަށް އަންނަ މި އުފެއްދުންތަކަކީ ފަހަރުގަ މި އެކްސްޕޯގެ ތެރެއިން ބަޑުވެގެން އުފެދިގެން ނެޓްވޯކިން ފުރުސަތުތަކުގެ ތެރެއިން އާ ހަރުފަތަކަށް ގެންދެވިދާނެ އުފެއްދުންތަކަށް ވެގެން ދިއުމަކީ އެ އަޅުމެންގެ އަމާޒަކީ. އެ އަޅުމެންގެ ބޭނުމަކީ. ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަންއަކީ ވެސް އެއީ. އަޅުމެން އަހަރުން އަހަރަށް އެކްސްޕޯ ބާއްވަމުން ގެންދާ އިރުގަ އަޅުމެންގެ ދެން އަންނަ ފަހަރު އަންނަ އެކްސްޕޯއަކީ މިއަށްވުރެ އަނެއްކާވެސް އެހެން ހަރުފަތަކަށް އަޅުމެންނަށް ދެވޭނެ ފަދަ ގޮތަކަށް އެކްސްޕޯގެ ކަންތައްތައް ބައްޓަން ކުރެވިފަ އޮތުން. އިރާދަކުރެއްވިޔާ އެ އަމާޒަށް އަޅުމެން ވާސިލުވުމަށްޓަކާ މަސައްކަތް ކުރަމުން މި ގެންދަނީ. ދެން އެންޓަޓެއިންމަންޓް ޑިސްޓްރިކްޓްގަ ހަމަ ފާހަގަ ކުރެވޭނެ ވަރަށް ބޮޑަށް ހަމަ އެންޓަޓެއިންމަންޓްގެ ތަފާތު އެކި ހުނަރުތައް ދައްކުވައިދެވޭ ފަދަ ގޮތަކަށް ހަމަ ސްޓޭޖް ޕްލެޓްފޯމްތައް ވެސް އަޅުމެން ހަމަ ގާއިމްކޮށްފަ ހުންނާނެ. ޕްލެޓްފޯމް ތަކުގަ ޕަރފޯމް ކުރެވޭނެ ފުރުސަތު އިރާދަކުރެއްވިޔާ އަޅުމެން ފޯރުކޮށްދޭނަން ދިވެހި މި ފަދަ ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުން. އިނގޭތޯ؟ ދެން އެ ފުރުސަތާ އެކުގަ އަޅުމެން ހަމަ ކުރިން ވެސް ފާހަގަކުރި ގޮތަށް މި ދާއިރާތަކުގަ އިންޓަރނޭޝަނަލް އެކި އެކި ޕްލެޓްފޯމްތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނާ ކަނެކްޓްވުމުގެ ފުރުސަތު އަޅުމެން ފޯރުކޮށްދެވޭތޯ މަސައްކަތް ކުރަމުން އެބަ ގެންދަމު. އެ މަސައްކަތްތަކުގެ ތެރެއިން އަޅުމެން އުއްމީދު ކުރަނީ އަނެއްކާވެސް ހަމަ މި ދާއިރާގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އަންޕްރެސިޑެންޓެޑް ފުރުސަތުތަކެއް މި އެކްސްޕޯގެ ތެރެއިން ލިބިގެން ދިޔުން. އިނގޭތޯ؟ އެ ފުރުސަތުތައް ލިބިގެން ގޮސްފި ނަމަ އަޅުމެން ގަބޫލު ކުރަނީ މި އަމާޒަށް އަޅުމެންނަށް ވާސިލްވެވޭނެ. އަޅުގަނޑުމެންގެ އުފެއްދުންތެރިކަން ކުރިއަރުވާ، އަޅުގަނޑުމެންގެ ކްރިއޭޓިވް އިކޮނޮމީ ތަރައްގީކޮށް، އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެންގެ މިފަދަ މަސައްކަތްތަކުގެ ތެރެއިން އާމްދަނީއެއް ލިބި، އަޅުގަނޑުމެންނަށް އޭގެން މި ކުރިއަށް ދެވޭނެ މަގު ތަނަވަސްވެގެން ދާނެ ފަދަ މަސައްކަތްތަކަށް ވެގެން ދިޔުން. އެއީ އަޅުގަނޑުމެންގެ އެންމެ ބޮޑު އެއް އަމާޒަކީ. ދެން މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓަށް ބަލާ ކަމުގަ ވެއްޖެއްޔާ، މާކެޓް ޕްލޭސް ޑިސްޓްރިކްޓަކީ މި ހުރިހާ ދާއިރާތަކުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް، އަދި ހަމަ އެއާއެކު ކުދި ވިޔަފާރިތަކުގެ ތެރޭގެ އެކި ދާއިރާތަކުގަ މި ޕްރޮޑަކްޝަން ޕްރޮސެސްތަކުގަ ހަރަކާތްތެރިވާ ބޭފުޅުންނަށް، ނުވަތަ އެކި އެއްޗެއްތައް ވިއްކުމުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އެ ފުރުސަތު ފަހިކޮށްދިނުމަށްޓަކާ އަޅުމެން ގާއިމްކުރާ ޑިސްޓްރިކްޓެއް. މި ޑިސްޓްރިކްޓުގެ އެކި ހިސާބުތަކުގަ ހަމަ އަޅުގަނޑު ކުރިން ފާހަގަކުރި ގޮތަށް އެ ވިއްކުމުގެ ފުރުސަތުތައް ފަހިވެގެންދާނެ ބޭފުޅުންގެ އުފެއްދުންތައް މި ސްޓޯލްތަކެއް ގާއިމްކުރެވިފަ ހުންނާނެ ބޭފުޅުންނަށްޓަކާ ހާއްސަ. އެ ސްޓޯލްތަކުގެ ތެރެއިން 9 ދުވަހުގެ އެކްސްޕޯއެއްގެ ވާހަކަ އަޅުގަނޑު މި ދައްކަނީ. އަޅުގަނޑުމެން މީގެ ކުރިން ގާތްގަނޑަކަށް އެއްދުވަސް ދެދުވަސް ވަންދެން މި ބާއްވާ ކުދިކުދި ހަރަކާތްތަކުގަ ވެސް ވަރަށް ބޮޑު ތަރުހީބެއް އާއްމުގެ ފަރާތުން އެކަންކަމަށް ލިބިގެން ދާއިރު، މީ އަނެއްކާވެސް އަޅުގަނޑުމެންނަށް މާކެޓް އެކްސެސްގެ ޕަރސްޕެކްޓިވްއަކުން ލޯކަލް މާކެޓް އެކްސެސްއަށް އެކަނި ބެލި ކަމުގަ ވިނަމަވެސް ހުޅުވައިދެވޭނެ ވަރަށް މުހިއްމު ފުރުސަތެއް. މި ފުރުސަތުގެ ތެރެއިން އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ ދިވެހި ވިޔަފާރިތަކަށް، ކުދި ވިޔަފާރިތަކަށް އޭގެ އެންމެ ފުރިހަމަ ބޭނުން ހިފޭނެ ކަމަށް. އެކަމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ގެންދަނީ. އެއީ އަޅުގަނޑުމެންގެ މި އެކްސްޕޯގެ ބޭނުމަކީ، މި މައުރަޒުގެ ބޭނުމަކީ. އިނގޭތޯ؟ ދެން މި ހުރިހާ ކަމެއް ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑުމެން ބަލާ ކަމުގަ ވެއްޖެއްޔާ، މި ފެންނަނީ އަޅުގަނޑުމެންގެ އެކްސްޕޯ މައިގަނޑު ގޮތެއްގަ ފެންނާނެ ގޮތަކީ. އޭރިއަލް ވިއުއެއް ދެން އަނެއްހެން ބުނާ ކަމުގަ ވެއްޖެއްޔާ އަޅުގަނޑުމެން މި ދައްކާލަނީ. އެހެންނަމަވެސް އެއާ އެކުއެކީގަ އަޅުގަނޑުމެން ހަމައެކަނި މި ވާހަކަތައް ދައްކާލާފަ ނިންމާލަނީކީ ނޫން. ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މިހާރުވެސް ހަމަ އެކްސްޕޯގެ ޕްރޮމޯޝަނަލް އެކި އެކި މަސައްކަތްތައް އެކި ހިސާބުތަކަށް ކުރިއަށް އެބަ ގެންދެވޭ. މިއަދު ފެށޭ އެންމެ މުހިއްމު އެއް މަސައްކަތަކީ ނުވަތަ އެންމެ މުހިއްމު އެއްކަމަކީ އަޅުގަނޑުމެންގެ ޓިކްޓޮކް ޗެލެންޖް. އެހެންވީމަ ޓިކްޓޮކް ޗެލެންޖްގެ ވާހަކަ ދައްކާ ނުލާ އަޅުގަނޑު ސްޓޭޖުން ފައިބައިގެން ގޮއްސިއްޔާ ކަމަކު ނުދާނެ. މިއަދު ފެށޭ އެއްޗެއް ވީމަ. ޓިކްޓޮކް ޗެލެންޖްގެ މައުލޫމާތު ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑު ގެނެސްދޭ ހިތް އޮތީ ހަމަ ޓިކްޓޮކަކުން. އިނގޭތޯ؟ އެހެންވީމަ މިހާ ހިސާބުން އަޅުގަނޑު ޖެހިލާނީ. ތިބޭފުޅުންނާ ހަމަޔަށް އަޅުގަނޑުމެން މި ގެނެސްދެނީ ޓިކްޓޮކް ޗެލެންޖް. މިއަދު 1 ފެބްރުއަރީ 2025ގަ ތިބޭފުޅުންނަށް ޓިކްޓޮކް ޗެލެންޖް ފެށިގެންދާނެ 30 އޭޕްރީލް 2025އާ ހަމަޔަށް. އެހެންވީމަ މިއޮތް ގާތްގަނޑަކަށް 3 މަސް ދުވަސް ތެރޭގަ ތިބޭފުޅުންނަށް ކޮންމެ މަހަކުވެސް ހަމަ ދިވެހި އުފެއްދުންތެރިކަން ދައްކުވައިދޭ ފަދަ ޓިކްޓޮކެއް ހަދައިގެން 3000 ރުފިޔާގެ ފައިސާގެ އިނާމެއް ކޮންމެ މަހަކު ހޯދުމުގެ ފުރުސަތު އެބަ. އެއާ އެކުއެކީގަ ގްރޭންޑް ޕްރައިޒެއްގެ ގޮތުގަ 15,000 ރުފިޔާގެ ފައިސާގެ އިނާމެއް ތިބޭފުޅުންނަށް ހޯދުމުގެ ފުރުސަތު އަޅުމެން މި ހުޅުވާލަނީ. އެހެންވީމަ ވީހާވެސް ގިނަ ފަރާތްތަކުން މި ޓިކްޓޮކް ޗެލެންޖްގެ ބައިވެރިވެވަޑައިގެން އަޅުމެންގެ ހޭޝްޓެގްތައް ފެނިވަޑައިގަންނަވާނެ. އަޅުމެންގެ ސޯޝަލް މީޑިއާ އެކައުންޓްތައް ޓެގް ކުރައްވާ ހޭޝްޓެގް ބޭނުން ކުރެއްވީމަ ތިބޭފުޅުންނަށް މި މުބާރާތުގަ ބައިވެރިވެވޭނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މީ އަޅުގަނޑުމެން މި ހުޅުވާލާ ފުރުސަތަކީ. އެހެންވީމަ މި ފުރުސަތުގެ ބޭނުން ހިއްޕަވައިގެން، މި ފުރުސަތުގެ ބޭނުން ހިއްޕަވައިގެން ތިބޭފުޅުން އަޅުގަނޑުމެންގެ މައުރަޒަށް ވަޑައިގެން، އަޅުގަނޑުމެންގެ މައުރަޒުގަ އަޅުގަނޑުމެންނާއެކު ހަރަކާތްތެރިވެވަޑައިގަންނަވާށޭ. މީ އަޅުގަނޑުމެން މިދޭ މެސެޖަކީ އިނގޭތޯ. އަދި ހަމައެއާއެކު ފާހަގަކޮށްލަންތޯ. މީގެ 80 އަހަރު ކުރީގެ ވާހަކަ އަޅުގަނޑުމެން އޭރު ދެއްކި. 1945 ވަނަ އަހަރަކީ އޭރު ދެވަނަ ބޮޑު ހަނގުރާމަ ނިމި، އަޅުގަނޑުމެން އެ ތަދުމަޑުކަމުން ހަށިފޮޅާލާ ތެދުވި އަހަރޭ އިނގޭތޯ. މީގެ 80 އަހަރު ފަހުން އަޅުމެން މިދައްކަނީ އަޅުމެންގެ ރާއްޖޭގެ ބޮޑު އެކްސްޕޯއެއް ބާއްވާ ވާހަކައެއް. މީ އަޅުމެންގެ ދިވެހިންގެ ފެންވަރަކީ، މީ އަޅުމެން ދިވެހިން ތިބެންޖެހޭ ހިސާބަކީ. އިރާދަކުރެއްވިޔާ ތިބޭފުޅުންނާ ހަމަޔަށް ރައީސުލްޖުމްހޫރިއްޔާގެ ވިޝަންއާ އެއްގޮތަށް އަޅުމެންގެ ވަޒީރުގެ އިރުޝާދާ ލަފަޔާ އެއްކޮށް، މިނިސްޓްރީއާ އަޅުމެން ބީސީސީއާ ގުޅިގެން މި އެކްސްޕޯ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އީމާން. ހަމަ ޔަގީނުން ވެސް އެކްސްޕޯ 2025އާ ގުޅޭ ވަރަށް ތަފްސީލީ މައުލޫމާތުތަކެއް އަޅުގަނޑުމެންނަށް ލިބިގެން ހިނގައްޖެ ދެއްތޯ؟ މިފަދަ ހަފްލާއެއް ހަގީގަތުގަ ފުރިހަމަވެގެން ދާނީ އަޅުގަނޑުމެންގެ ފަންނުވެރިންގެ ހުށަހެޅުމަކާއެކުކަން ތިޔަ ހުރިހާ ބޭފުޅުން ވެސް ގަބޫލު ކުރައްވާނެ. އެހެންކަމުން މިހާ ހިސާބުން އަޅުގަނޑުމެން މި ޖެހިލަނީ އެކްސްޕޯ 2025ގެ ރަސްމީ ލަވަ ހުށަހަޅާދިނުމަށް. ބައްލަވާލައްވާ. ދިވެހީންގެ އީޖާދީ އުފެއްދުންތަކުގެ އިސްނާރެސް. މިއީ އުއްމީދު ފުރިހަމަވާ އުދަވި ދިވެހީންގެ ފަހި މާރެސް. އަހަރުމެން އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ. އެއްބަހެކޭ އެއްދީނޭ ދިވެހި އަޚުން އުޚުތުންނޭ. އަންނާށޭ، އަންނާށޭ، އުފަލުން ހަމަ އަންނާށޭ. އަހަރުމެން އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ. އެއްބަހެކޭ އެއްދީނޭ، އެންމެން ގުޅި ލާމެހިލާ ބައިވެރި މިކަމާ ވާށޭ. ވެދޭނީ އިޙްތިރާމޭ ދިވެހި ގައުމީ އާދެ އީޖާދަށް. ދެވޭ ގަދަރޭ ދިރޭ ރޫހޭ އުފެއްދުންތަކުގެ މައިދާނަށް. އަދަބުވެރިވި ދިވެހިން އެކި ހަރަކާތުގަ އިސްނަގަމުން، މަންޒަރުތައް މިހެން މަށަށް ފެނި އަތަށް ނަގާ ލިޔެލީ ގަލަމުން. އެކުވެރި ހަށަގެހުން ކުޑަމީ މަސައްކަތުގަ އަތްގުޅުމީ ދިވެހިން ލޭނާރަށް ލިބި ނުހަނު ގަދަވި ބާރޭ މީ. ފެނިފަ ނުހަނު ރީތި ކަނޑުތައް ގަދަވި ތަނުގަ ބޭރުގެ އަޑުތައް ހެދި ފެލިވެއްޖެ މީހުން މަގުގަ. މިއޭ މިކަން އޮތް ގޮތަކީ އަދުގަ. އުނިކަމެއް ނެތެ ބުނެލި ބަހުގަ ހިފާށެ ނިކަން އަނެކަ އަތުގަ. ވަގުތު ޖެހިއްޖެ ކަމެއް މި ފެށިފަ ގަދަ ފަދަވި ދިވެހީންނޭ މީ. އީޖާދީ މަންސައެކޭ އުފާވެރިވި ހަވީރެކޭ. އެންމެ ކަތުންނަށް މީ ދިވެހި ރިވެތި ދައުވަތެކޭ. އަތޮޅުތަކުން ރަށްތަކަކުން މަޑުން ނުތިބެ އައުދެ ކަތުން. އީޖާދުތައް ދިރޭ ގޮތުން ބަލާށޭ އައިސް އެންމެ ތަކުން. އަހަރުމެން އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ. އެއްބަހެކޭ އެއްދީނޭ، އެންމެން ގުޅި ލާމެހިލާ ބައިވެރި މިކަމާ ވާށޭ. އެއްބައެކޭ އެކުވެރިވީ ދިވެހިންނޭ. އެއްބަހެކޭ އެއްދީނޭ، އެންމެން ގުޅި ލާމެހިލާ ބައިވެރި މިކަމާ ވާށޭ. ޝުކުރިއްޔާ ފަންނާނުން. އާދެ، މިހާ ހިސާބުން ދިވެހީންގެ މަސައްކަތްތެރިކަމުގެ މައުރަޒާ ގުޅޭގޮތުން އެންމެހާ ބޭފުޅުންނާ މުހާތަބު ކުރެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ ތަރައްޤީއާ ވިޔަފާރިއާ ބެހޭ ވަޒީރު އޮނަރަބަލް މުޙައްމަދު ސައީދުގެ އަރިހުން. ވަޒީރު. بسم الله الرحمن الرحيم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާ ޝުކުރު ކުރަން. މާތް ނަބިއްޔާ ޞަލަވާތް ސަލާމް ދެއްވުން އެދި ދުޢާ ކުރަން. އާދެ، ބީސީސީގެ މެނޭޖިން ޑައިރެކްޓަރ، ޑެޕިއުޓީ މެނޭޖިން ޑައިރެކްޓަރ، ބޯޑް މެމްބަރުން އަދި މެނޭޖްމަންޓް ސްޓާފުން، ހާޒިރުވެވަޑައިގެން ތިއްބެވި ސްޓޭޓް މިނިސްޓަރުން، ޑެޕިއުޓީ މިނިސްޓަރުން އަދި ވިޔަފާރި ކުރައްވާ އެކި ފަރާތްތައް، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އަދި ވަރަށް ފޯރިގަދަ ވަރަށް ހިތްގައިމު ކުރު އިވެންޓަކަށް ފަހު ވަރަށް ރީތި ލަވައެއް ފެނިގެން މިދިޔައީ. ލަވަޔަށްފަހު އަޅުގަނޑު އަރަން ޖެހުނީމަ ވަރަށް ހިތާމަ ކުރަން. އެހެން ނަމަވެސް، މި ޖަލްސާގެ އެޖެންޑާގަ އަޅުގަނޑުގެ ވާހަކަ އޮތީމަ އަޅުގަނޑު ވެސް ކޮންމެސް އެއްޗެއް ދަންނަވާލަން ގަސްތު ކުރަން. އެކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން ބީސީސީއަށް. އާދެ، މި އެކްސްޕޯއަކީ ނުވަތަ ދިވެހިންގެ އުފެއްދުންތެރިކަމުގެ މައުރަޒަކީ މިއަހަރު މޭ މަހު 1ގަ ބާއްވަން ސަރުކާރުން ވަޒީރުންގެ މަޖިލީހުގެ ލަފާގެ މަތިން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ނިންމަވާފަވާ ހަރަކާތެއް. މި ހަރަކާތް އެމަނިކުފާނު ކުރިއަށް ގެންދަން ނިންމަވާފަ ވަނީ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކަމަށް ވާތީ، އަޅުގަނޑުމެން ގަސްތުކުރީ ދިވެހިރާއްޖޭގެ ހަމަ ހުރިހާ އަތޮޅެއްގަ، ހުރިހާ ރަށެއްގަ މި ހަރަކާތާ ބެހޭ މައުލޫމާތު ވަރަށް ފުޅާ ދާއިރާއެއްގަ ދީގެން، މި އިވެންޓަކީ ނުވަތަ އެކްސްޕޯއަކީ ވަރަށް ބަލާހިތްވާ ކަހަލަ ޝައުގުވެރިކަމެއް އުފެއްދޭ މާހައުލެއްގަ ޝައުގުވެރި އަދި އުފެއްދުންތެރި ގޮތަކަށް މި ކަން ކުރިއަށް ދާނެ ގޮތަކަށް އިންތިޒާމްކޮށްގެން މިފަހަރު، މިއަހަރު ރާވައިގެން ކުރިއަށް ގެންދިއުން. މިހާރުވެސް އަޅުގަނޑުމެންނަށް އެކަން ތަޖުރިބާ ކުރެވެމުން މިދަނީ. ހަގީގަތުގަ މިނިސްޓްރީ ބީސީސީއަށް މި މަސައްކަތް ކުރުމަށް ކަނޑައަޅާ ބީސީސީއާ އެކުގަ މި މަސައްކަތް ކުރުމުގެ މަގްސަދަކީ ވެސް އެއީ. ބީސީސީއަކީ ވަރަށް ޒުވާން ޓީމެއް ހަރަކާތްތެރިވާ، ވަރަށް އުފެއްދުންތެރި ވިސްނުން ކުރިއަށް ނެރޭ ޒުވާން ޓީމެއް، ވަރަށް ކްރިއޭޓިވް ބޭފުޅުންކޮޅެއް ހަރަކާތްތެރިވާ ކުންފުންޏެއް. އެ ކުންފުނި މިއަދު މި މަސައްކަތަށް ނުކުމެގެން ކުރިއަށް ދާއިރުގަ، މިތާނގަ މިވަގުތު ތިއްބެވި ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ވެސް އަދި ޓީވީ ބައްލަވާ ނުވަތަ އަޑުއައްސަވާ ފަރާތްތަކަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން ތިބޭފުޅުންގެ އެއްބާރުލުން މި ބީސީސީއަށް، މިނިސްޓްރީއަށް، ސަރުކާރަށް މިކަމުގަ ދެއްވުން. އެއީ މި ހަރަކާތަކީ އުފެއްދުންތެރިކަމާ ގުޅޭ، ވިޔަފާރިއާ ގުޅޭ ހަރަކާތަކަށް ވާތީ. މިދުވަސްކޮޅު އަޅުގަނޑުމެން މި މަސައްކަތުގެ މައުލޫމާތު ރާއްޖޭގެ ރަށްރަށަށް ދެމުން ދާއިރުގަ، އަޅުގަނޑު ހަމަ ދާދި ފަހުން ދިވެހިރާއްޖެ ވަދެފަ މިވާ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުމާ ބެހޭގޮތުން އެއްޗެއް ދަންނަވާލާނަން. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ މަސައްކަތްތަކެއް މި ކުރެވެނީ ދިވެހިރާއްޖޭގެ އުފެއްދުންތައް އުފެއްދުން އަދި ދިވެހި ބާޒާރަށް ނެރުން އަދި ބޭރަށް ކޮންމެ ސިފައެއްގެ އެކްސްޕޯޓް ކުރެވޭނެ ކަހަލަ މުދަލަކަށް ހެދޭތޯ ކުރާ މަސައްކަތް. އަޅުގަނޑުމެންނަށް އެކަން ނުކުރެވެންވީ ސަބަބެއް ނެތް. މިހާރު ވެސް ރާއްޖޭގެ ޒީނަތްތެރިކަން، ރާއްޖޭގެ ބިއުޓީ އަޅުގަނޑުމެން ދުނިޔެއަށް މި އެކްސްޕޯޓް ކުރަނީ. ރާއްޖޭގެ ފޮރިން ކަރެންސީގެ 80 އެތައް ޕަސެންޓަކީ އަޅުގަނޑުމެންގެ ބިއުޓީ އެކްސްޕޯޓް ކޮށްގެން، ނުވަތަ އަޅުގަނޑުމެންގެ ޒީނަތްތެރިކަން އެކްސްޕޯޓް ކޮށްގެން ހޯދާ އާމްދަނީ. ރާއްޖޭގެ ޖީޑީޕީގެ ވަރަށް ބޮޑު ކޮންޓްރިބިއުޝަނެއް ޓުއަރިޒަމް ހިއްސާ ކުރޭ. ހަގީގަތުގަ ދިވެހިރާއްޖޭ ބުނީމަ އަދިވެސް އިރާދަކުރެއްވިޔާ ދެންވެސް ރާއްޖެ ނަކަލް ކުރެވޭނެ އެހެން ޑެސްޓިނޭޝަނެއް ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެ ހިތްވަރު ލިބެނީ. ރާއްޖޭގެ މަސްވެރި ސިނާއަތަކީ ވެސް ހަމަ އެފަދަ ހިތްގައިމު ސިނާއަތެއް. އަޅުގަނޑުމެން ދިވެހިން ކަނޑުގަ ދާއަޅައިގެން މަހެއް ނުހިފަ އެ ޕްރޮސެސްގަ ހަމައެކަނި ބޭނުންވާ ކަޅުބިލަމަސް ނުވަތަ ކަންނެލި ނުވަތަ މަސްވެރިކަމުގެ ހުއްދަ އޮތް، ހުއްދަ ލިބިފަވާ ބައިނަލްއަގްވާމީ ގޮތުން، ބައިނަލްއަގްވާމީ މުއާހަދާތަކުގަވެސް އެކަށައެޅިފަ އޮތް ސަސްޓެއިނަބަލް ތިމާވެއްޓާ އެކުވެރި މަސްވެރިކަމެއް ކުރަނީ. ތާޒާ ދިވެހިރާއްޖޭގެ މަސް ބޭރުގެ ބާޒާރަށް އެކްސްޕޯޓް ކުރީމަ އެއަށް ލިބޭ ފުރުސަތުތައް ނުވަތަ އެއަށް ލިބޭ އިޙްތިރާމެއް އޮވޭ. އެހެންނަމަވެސް އަޅުގަނޑަށް މިވަގުތަކު ދަންނަވާކަށް ނެތީ އެންމެ ރަނގަޅު އަގު ލިބެޔެކޭ. އެކަމަށް ސަރުކާރުން ރައީސުލްޖުމްހޫރިއްޔާ އަދި މިއަދުގެ މަސްވެރިކަމުގެ ސިނާއަތުގެ ވަޒީރުވެސް މަސައްކަތްތަކެއް ކުރައްވަމުން އެބަ ގެންދަވާ ވަރަށް ބޮޑު މަސައްކަތްތަކެއް. ފަތުރުވެރިކަން، މަސްވެރިކަން. މިއާ އެކުއެކީގަ ރާއްޖޭގެ އެހެން ސިނާއަތްތައް ގެނައުމަށްޓަކާ އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ ވަގުތު. ހަމަ ގައިމުވެސް އެތައް ހާލަތެއްގަ އަޅުގަނޑުމެންނާ ބައްދަލު ކޮށްފި. މިއަދު ވަކިން ހާއްސަކޮށް އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަން އެބަޖެހޭ. ރާއްޖޭގެ މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުންތަކަށް ރާއްޖެ ވަންނަނީ ކީއްވެގެންތޯ؟ އެ ސުވާލަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގެ ޖަވާބެއްވެސް އަޅުގަނޑުމެން ދޭން ޖެހޭ. އެ ޖަވާބު ހޯދަން ވެސް ޖެހޭ. ރާއްޖޭގެ އާބާދީ، ރާއްޖޭގެ ކޮންސިއުމަރ ސްޓްރެންތް، ނުވަތަ ރާއްޖެއަށް ރާއްޖޭގެ މުދާ ވިއްކައިގެން ލިބޭ ނަފާވެރިކަން އޮތް ސްކޭލްއަކީ ކޮބައިކަން ހަމަ ގައިމުވެސް މިތަނުގަ އަޅުގަނޑުމެންނަށް މި މާހައުލުގަ، މި ހޯލުގަ ވެސް ތިއްބެވި ހުރިހާ ފަރާތްތަކަށް އެއްވެސް ޝައްކެއް ނެތި ޔަގީން ވާނެ. އަޅުގަނޑުމެންނަށް މިހާރު މިއަހަރުގެ ތެރޭގަ A330ގެ އެއާބަސް ވައިޑް ބޮޑީ މަތިންދާބޯޓުގެ އޮޕަރޭޝަން ޗައިނާއަށް ފެށިފަ އެވަނީ. ގާތްގަނޑަކަށް ދޭއް ނުވަތަ ތިނެއް މަންޒިލަށް އެބަ ދަތުރު ކުރޭ. ދާދި ފަހުން އަޅުގަނޑު އެއާޕޯޓަށް އައިލެންޑް އޭވިއޭޝަންގެ އިންވިޓޭޝަނަކަށް ދިޔަ ދުވަހު، އެ ދުވަހު އެކަނިވެސް އެ މަތިންދާ ބޯޓުން 180 ޓުއަރިސްޓުންނާ 10 ޓަނުގެ މުދާ ގެނައި. އޭގެ ފަހުން، ވަރަށް ފަހުން ޝަންހައިއަށް އަނެއްކާ އެ ދަތުރު ކުރި. ޗެންދޫ، ޝަންހައި އަދިވެސް އެހެން ޑެސްޓިނޭޝަނަކަށް އެބަ ދަތުރު ކުރޭ. ޗައިނާއާ އެކުގަ އަޅުގަނޑުމެން މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުން އެކްޓިވޭޓް ކުރިއިރުގަ މިހާރު ދިވެހި ވިޔަފާރިތަކުން އެކްސްޕޯޓް ކުރާ ވަރަށް ގިނަ އަދަދެއްގެ މުދާ ޓެރިފް އެއްކޮށްހެން ކަނޑާލެވިފަ އެހެރީ ޗައިނާއަށް ފޮނުވާ ކަމަށް ވަންޏާ، ނުވަތަ ޓެރިފާ ނުލާ ހެދިފަ ހުންނަ އެތައް ގަވާއިދަކާ އެތައް ހުރަހެއް އެވަނީ ނައްތާލެވިފަ. ސަރވިސްގެ ދާއިރާގަވެސް، ގުޑްސްގެ ދާއިރާގަވެސް، އަދި ދެބައި ހިމެނޭ އެކި އެކި ވިޔަފާރީގެ މުއާމަލާތްތައް ކުރުމުގަވެސް، ޑިޖިޓަލް އިކޮނޮމީގަވެސް، ކްރިއޭޓިވް އިކޮނޮމީގަވެސް އަޅުގަނޑުމެންގެ އެކި އެކި މުދާ، އެކި އެކި މުދަލާ ބެހޭ ރައިޓްސް ވިއްކުމުގަ ޗައިނާގެ ފުރުސަތުތައް އެއޮތީ ދުނިޔޭގެ އެހެން އެއްވެސް ޤައުމަކަށް ނުދޭ މިންވަރަށް ދިވެހިރާއްޖެއަށް ދީފަ. އަޅުގަނޑު މީ ހަމަ މިހެން މި ދަންނަވާ ސަބަބަކީ، އަޅުގަނޑުމެންގެ ޒުވާން ވިޔަފާރިވެރިން ހާއްސަ ގޮތެއްގަ ދާދި ފަހުން އަޅުގަނޑު މި ދިޔަ ވިޒިޓް ކުރިން އަޅުގަނޑަށް ހީވަނީ މިތާ އިސް ފަހަރެއްގަ ތިއްބަވާފާނެހެން އަޅުގަނޑަށް ދެވިފަ މި އެބޭފުޅުންނާ އިންޓަރެކްޓް ކުރެވިފަ ހުރި ބައެއް ކުދި ވިޔަފާރިތައް. ވަރަށް ހިތްގައިމު ބްރޭންޑުތައް އެބަހުރި. މިސާލަކަށް އަމްބަލަން ކިޔާ ފަސް އަންހެން ބޭފުޅުންގެ މައްޗަށް އެކުލެވޭ ވިޔަފާރި. އަޅުގަނޑު ވިޒިޓް ކުރީ އެބޭފުޅުންނަށް، އެބޭފުޅުންގެ ބުރަ މަސައްކަތް އަޅުގަނޑަށް ފެނުނު. އަޅުގަނޑަށް އެފަދަ ވިޔަފާރިތަކަށް ދިޔުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ކެނޑިނޭޅި އިރުޝާދު ދެއްވާ. އެ ވިޔަފާރިތަކަށް އަޅުގަނޑު ދާންޖެހޭ ސަބަބަކީ، އަޅުގަނޑުމެން ދާންޖެހޭ ސަބަބަކީ، އެފަރާތްތަކަށް އެކުގަ ވަގުތު ހޭދަކޮށް، އެފަރާތްތަކަށް ލިބެން ހުރި ފުރުސަތުތަކަކީ ކޮބައިކަން ދެނެގަނެ، އަދި ސަރުކާރުން ކޮށްދޭންވީ ކޮންކޮން ކަންތައްތަކެއްކަން ދެނެގަތުން. އެ ފަސް އަންހެން ބޭފުޅުން ކުދިން ސްކޫލަށް ގެންގޮސް، ގޭގެ މަސައްކަތްތައް ނިންމާލާފަ، މެންދުރުފަހު 2 ޖަހާއިރު އައިސް އެ ކުރާ މަސައްކަތަށް ދިވެހި ސަރުކާރުން އަޅާލަން ޖެހޭ. ހިތްވަރު ދޭން ޖެހޭ. ފައިސާ ވެސް ދޭން ޖެހޭ. އެކަން ކުރުން އަދި ހަމައެކަނި ނުފުދޭ. މާކެޓް ވެސް ހޯދަދޭން ޖެހޭ. މިނިވަން ވިޔަފާރިން މި ހޯދަދެނީ އެ މާކެޓު. އަޅުގަނޑުމެން އެބޭފުޅުން ގެންނަން ބޭނުންވާ މެޝިނަރީސް ގެނައުމަށްޓަކާ ދޮރު މި ހުޅުވެނީ، ގެންނަ މެޝިނަރީއަށް ޑިއުޓީ ފްރީ މިވަނީ މިނިވަން ވިޔަފާރީގެ ސަބަބުން. އިތުރަށް ބޭނުންވާ 5 ލައްކަ ރުފިޔާ ނުވަތަ 1 މިލިއަން ރުފިޔާ ބޭނުންވާ ކަމަށް ވަންޏާ، އެ ފައިސާ ދެވޭނެ އިންތިޒާމްތައް ވިޔަފާރީގެ އިކޯ ސިސްޓަމް ތެރޭގަ އުފެދިފަ އެބަ ހުރި މިހާރު. އެހެންނަމަވެސް، އަޅުގަނޑުމެންގެ ސަރުކާރަށް ވާރުތަވި ވަރަށް ބޮޑެތި މައްސަލަތައް ހުރި. އަޅުން ނެތިން އެކަމުގަ މާބޮޑަށް ފީނާކަށް. އެހެންނަމަވެސް، ރާއްޖެ މިދިޔަ އެކެއް އަހަރު ތެރޭގަ ގާތްގަނޑަކަށް ނުދަރާ އޮތީ އަޅުމެންނަށް ލިބުނު އެންމެ ބޮޑު ކާމިޔާބު. އެއާ އެކުގަ ފައިސާ ޗާޕު ނުކޮށް، ޗާޕު ކޮށްފަ ހުރި 8000 މިލިއަން ރުފިޔާގެ އިތުރަށް، ޗާޕްކޮށްފަ ބާޒާރަށް ނެރެފަހުރި 8000 މިލިއަން ރުފިޔާގެ އިތުރަށް އެންމެ ފައިސާ ފޮއްޗެއް ވެސް ޗާޕް ނުކޮށް، ދިވެހި ފައިސާގެ އަގު ހިފަހައްޓަމުން ވަރަށް އުނދަގޫ ހާލަތެއްގަ އެއްވެސް ލޯނަކަށް ޑިފޯލްޓް ނުވަމުން މި ހިސާބަށް އައިސް ނެގެޓިވް ރިޒާވެއް ޕޮޒިޓިވް ރިޒާވަކަށް ބަދަލު ކުރެވިއްޖެ. އަދި ހަމަ އެއާއެކު ސޮވަރިން ޑިވެލޮޕްމަންޓް ފަންޑް އިރާދަކުރެއްވިއްޔާ އެދަނީ ޖަމާ ކުރެވެމުން. މިއާ އެކުއެކީގަ މިއަހަރު އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެން ކުރިއަށް ދާއިރު ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާނެ ކުދި ވިޔަފާރިތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުމަށްޓަކާ. އެހެންވީމަ ފަސް އަންހެން ބޭފުޅުން ފަދަ އެތައް ބޭފުޅުންނެއް، 500 އެތައް މިފަދަ ވިޔަފާރިތައް އެބަހުރި އަޅުގަނޑުމެން ބަލާލި ބަލާލުމުގަ. އެއްބޭފުޅަކު އެކަނި ކުރާ ވިޔަފާރިތައް، ދެބޭފުޅުން، ތިން ބޭފުޅުން ޕާޓްނަރުންގެ ގޮތުގަ ކުރާ ކްރިއޭޓިވް އެތައް ވިޔަފާރިތައް. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ވިޒިޓް ކުރެވުނު އެމްބްރޮއިޑަރީ އެކި އެކި ޓީޝާޓާ ކެޕްސް ކަހަލަ އެއްޗިހި ޔޫއެސްއޭ މެޓީރިއަލް ގެނެސްގެން އުފައްދާ ފަރާތްތަކަށް. ޝައްމަ އަޅުގަނޑު ގާތު ވިދާޅުވި ތިމަންނަވެސް ތިމަންނަގެ ޕާޓްނަރާ އެއްކޮށް ލިބޭ ހުސްވަގުތުގެ މިކަން ކުރަނީ. މިތާ އިންނަވާފާނެ ފަހަރެއްގަ. އަޅުގަނޑުމެން މިގޮތުން ދިޔައިން ޓީޝާޓް ދައްކާލާ ކޮންމެ ފޮޓޯއެއް ޓީޝާޓަށް ޕްރިންޓް ކުރާ ދެ ޒުވާން ކުދިން ގާތަށް. މަޖީދީ މަގު އޯޑިއޯން، ކުރީގެ އޯޑިއޯން ކައިރީ އެ ސްޓޫޑިއޯ ހުންނަނީ. އެބޭފުޅުންނަށް އޮތް ޗެލެންޖަކީ ތަންކޮޅު ކުޑަވުން، މަސައްކަތް ކުރަން އޮތް އެ ތަން ކުޑަވުން. އެބޭފުޅުންނަކަށް އިތުރު މާބޮޑު ހުރަހެއް ނެތް، ވަރަށް ބޮޑު ޕެޝަންއަކާ އެއްކޮށް މަސައްކަތް ކުރަން. އުފަލުން އޯޑަރު ވެސް ލިބޭ ބައިވަރު، ރިސޯޓްތަކުން ވެސް އޯޑަރު ލިބޭ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެން ދިޔަ ދިވެހި އައިސްކްރީމް އުފައްދާ ފަރާތް. ކުޑަ ފެކްޓްރީއެއް އެބަހުރި. އަޅުގަނޑު ހަނދާންވަނީ އައިސްތު އަސްލުގަ އިނގިރޭސި ކޮށްލާފަ އިންނަނީ އައިސް ޓީއޯ، އައިސްޓޯ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އެބަހުރި ދިވެހި ފްލޭވަރސް، ބައިވަރު ރީތި މީރު ހިތްގައިމު ފްލޭވަރސް. އެބޭފުޅުން އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ލިޔުނީ ތިމަންނަމެން މި އައިސްކްރީމް އުފައްދަން ބޭނުންވާ މެޝިނަރީސް ގެނައިމަ ޑިއުޓީ ފްރީ ކޮށްލަދޭށޭ. މިނިވަން ވިޔަފާރީގެ އެއްބަސްވުން ކޮށްދެނީ އެފަދަ ކަންތައްތައް. ހަމަ މިއާއެކު އަޅުގަނޑު ވިޒިޓް ކުރި މިފަދަ ވަރަށް ގިނަ ވިޔަފާރިތައް. ކިޔަވައިދޭ ޓިއުޝަން ކްލާސްތައް އެބަހުރި. އެކި އެކި ހިދުމަތް ފޯރުކޮށްދޭ އެކި އެކި ޒުވާން ވިޔަފާރި، މިދަންނަ ޒުވާނުން 500އަށްވުރެ ގިނަ ވިޔަފާރި މިފަދަ، ހަމަ ތިފަދަ ޒުވާން ބޭފުޅުން، އުމުރުން ދުވަސް ނުވާ ޒުވާން ބޭފުޅުން ކުރާ ވިޔަފާރި. ކުދި ކުދި ފައިސާ ކޮޅުކޮޅު އެއްކޮށްގެން. އެގޮތް މިގޮތަށް ފައިސާ، މާނަޔަކީ ހޯދެން އޮތް ގޮތަކަށް ރަސްމީ ޗެނަލްތަކުން ސިޓީ ފޮނުވައިގެން ލޯނަށް އެޕްލައި ކޮށްގެން ވަރަށް ހާލުން ފައިސާ ހޯދައިގެން މިކަން ކޮށްފަ ހުންނަނީ. ކުރިއަށް ދިޔުމަށްޓަކާ ބޭނުން ވަނީ މާބޮޑު އެއްޗެއް ނޫން. 3 ލައްކަ ރުފިޔާ ލިބިއްޖެޔާ އިތުރަށް ތިމަންނަމެންގެ ވިޔަފާރި ފުޅާ ކުރެވޭނެ. 5 ލައްކަ ރުފިޔާ ލިބިއްޖެޔާ އިތުރަށް ފުޅާ ކުރެވޭނެ. މިއަހަރު އިރާދަކުރެއްވިޔާ އެފަދަ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ސަރުކާރުން ވަރަށް ބޮޑު އިސްކަމެއް ދެއްވާނެ. ޓްރޭޑްމާކް ލޯ ގާނޫނު، ޕޭޓެންޓް، ވިޔަފާރީގެ ބްރޭންޑް ރައްކާތެރިކޮށް، ވިޔަފާރި އެ ކުރާ ފަރާތްތަކަށް ޔަގީންކަން ފޯރުކޮށްދިނުމުގެ ގާނޫނީ އޮނިގަނޑު އަޅުގަނޑުމެން މިދަނީ މިހާރު އެކުލަވާލަމުން. ހަމަ އެއާއެކު އަޅުގަނޑުމެން އޮންލައިން ވިޔަފާރި ކުރާ ފަރާތްތަކަށް މިއަހަރުގެ ތެރޭގަ މީގެ ކުރިން ފަހި ނުވާ، ހަމަ ގައިމުވެސް ނުވެ އޮތް ފުރުސަތުތައް ފަހި ވާނެ. އޮންލައިންގެ ވިޔަފާރި ކުރާ ފަރާތްތަކަށް ޕޭމަންޓް ރިސީވް ވުމުގަ ބޮޑެތި ގޮންޖެހުންތައް ހުރި ކަން މިއަދަކު އިއްޔެއަކު އެނގުނު މައްސަލަތަކެއް ނޫން މީކީ. އެހެންނަމަވެސް، މިހާރުގެ ތަފާތަކީ ސީދާ މެނިފެސްޓޯގަ، ރައީސުލްޖުމްހޫރިއްޔާގެ މެނިފެސްޓޯގަ އެ ވާހަކަ ލިޔެވިގެން ކްރިއޭޓިވް އިކޮނޮމީ ބިލްޑް ކުރުމަށް ކުރާ މަސައްކަތެއްގެ ގޮތުގަ މިކަން މި ކުރަނީ. އެހެން މީގެ ނަތީޖާ ނެރެން އަޅުގަނޑުމެންނަށް މަޖުބޫރުވޭ. އަދި ހަމަ އެއާއެކު މިހާރު ކެބިނެޓުން ރައީސުލްޖުމްހޫރިއްޔާ ނިންމާ ކޮންމެ ނިންމެވުމެއްގަ އެ ނިންމެވުމެއް ތަންފީޒު ކުރުމަށްޓަކާ ކޮންމެ ހަފްތާއަކު އެދަނީ އޭގެ ކާމިޔާބު މެޝަ ކުރަމުން. މީގެ ކުރިން އެކަން އެއްވެސް ސަރުކާރެއްގަ ކުރި ގޮތެއް ނޫން މީ. އެހެންވީމަ ރާއްޖޭގެ އިރާދަކުރެއްވިޔާ މި ކުރާ ހުރިހާ ކަމެއްގަ ޒުވާން ވިޔަފާރިވެރިންނަށް، ކްރިއޭޓިވް އިކޮނޮމީގެ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް، ފަންނީ މިފަދަ ކަންތައްތަކުގެ ހަރަކާތްތެރިވާ ފަރާތްތަކަށް ކުރިއެރުންތައް ލިބޭނެ ކަމާމެދު އަޅުގަނޑުގެ ހިތުގަ ހަމަ އެއްވެސް ޝައްކެއް ނުކުރަން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނާ ބައްދަލު ކުރާނީ ކުރިއެރުން. ރާއްޖެއަކަށް އިމްޕޯޓެއް ނުކުރާނެ، ރާއްޖެއަށް ބޭނުން ނުވާ އެއްޗެއް. ރާއްޖެއަކަށް އިމްޕޯޓެއް ނުކުރާނެ، ރާއްޖެއަށް ބޭނުން ނުވާ ވަރަކަށް. އިމްޕޯޓް ޑިއުޓީއަކީ އާމްދަނީ އިތުރުކުރުމުގެ ވަސީލަތެއް ކަމަށް ބައެއް ސްކޫލް އޮފް ތިންކިން ނުވަތަ ސްކޫލް އޮފް ތޯޓް އެ ޕްރޮސެސްއެއްގެ ތެރޭގަ ގަބޫލުކޮށްފާނެ. އަނެއްބައި ސްކޫލް އޮފް ތޯޓުގަ ގަބޫލުކުރަނީ އެއީ އިމްޕޯޓް ޑިއުޓީއަކީ އާމްދަނީ އިތުރުކުރަން އުފައްދާ އެއްޗެއް ނޫންކަން. އެއީ ފެސިލިޓޭޓް ކޮށްދިނުމަށް ވިޔަފާރިވެރިންނަށް އީޒްކޮށްދޭން ނުވަތަ ފަސޭހަކޮށްދޭން ކުރެވިދާނެ ކަންތައްތަކެއް ވެސް އެކުލެވޭ ކަމެއްކަން. އަޅުގަނޑުމެން އެފްޓީއޭގެ މި ޕްރޮސެސްގަ ގަބޫލު ކުރަނީ، ރާއްޖޭގެ ވިޔަފާރިވެރިންނަށް ވިޔަފާރި ކުރުމަށްޓަކާ އިމްޕޯޓް ކުރާ މުދަލުން، އިމްޕޯޓް ކުރާ މުދާ ވީހާ ލުއިގޮތްތަކެއްގެ ފަސޭހަ ކަމާއެކުގަ ފޯރު ކޮށްދިނުމަކީ ރާއްޖޭގެ އިޤްތިޞާދަށް އޮތް އެންމެ ރަނގަޅު ގޮތްކަން. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން އުފައްދާ ވަސީލަތްތަކާ، އުފައްދާ މުދަލާ، އުފައްދާ ޚިދްމަތްތައް ފަސޭހަކަމާއެކު އެކްސްޕޯޓް ކުރުން ނޫން ގޮތެއް އަޅުގަނޑުމެން ފަދަ ވަސީލަތް މަދު، އާބާދީ މަދު ގައުމަކަށް ނޯންނާނެކަން. އެހެން މި ދެކަމަށް ބެލިޔަސް، އެކްސްޕޯޓަށް ބެއްޔަސް، އިމްޕޯޓަށް ބެއްޔަސް، އަޅުގަނޑުމެންނަށް ދުނިޔޭގެ ބޮޑެތި ބާޒާރުތަކާ އެކުގަ ލުއި ގޮތްތަކަށް، ފަސޭހަ ގޮތްތަކާ އެކުގަ ވިޔަފާރި ކުރެވޭނެ، މުއާމަލާތް ކުރެވޭނެ އިންތިޒާމް އޮތުމަކީ ލިބޭނެ ކުރިއެރުމެއް. އެ ޔަގީންކަމެއް މިހާރު ހަމަ ގަޔާމުވެސް މި ރާއްޖޭގެ އެއްވެސް ވިޔަފާރިއަކަށް، ރާއްޖެ ދުނިޔޭގެ އެންމެ ބޮޑު ބާޒާރުގެ ހަރަކާތްތެރިވުމަކަށް މީގެ ކުރިން ނެތް އެތައް ފުރުސަތުތަކެއް އެހެރީ ފަހިވެފަ. އަޅުގަނޑު ވަރަށް ބޮޑަށް އެދެން ވިޔަފާރިވެރިންނަށްވެސް މިނިސްޓްރީގެ އެފްޓީއޭއާ ބެހޭ ހުރިހާ މައުލޫމާތެއް ގާތުން ބައްލަވާ، ތިބޭފުޅުންނަށް ނެންގެވެން ހުރި ހުރިހާ ފުރުސަތުތަކެއް ހަމަ ބަރާބަރަށް ނެންގެވުން. މި އެކްސްޕޯ ނުވަތަ އުފެއްދުންތެރިކަމުގެ މައުރަޒް އަޅުގަނޑުމެން މިހާރު މި ބާއްވަނީ ހަމަ މި ބޭނުމަށްޓަކާ. މިފަދަ ފުރުސަތުތައް ދެނެގަނެ އަދި ވިޒިޓް ކުރާ ފަރާތްތަކަށްވެސް އެބޭފުޅުންނަށް އައިސް ރާއްޖޭގަ މި އުފައްދާ އުފެއްދުންތައް، މިސާލަކަށް ވަރަށް ގިނަ ސާމާނު ފެނިގެން ހިނގައްޖެ. އުފެއްދުންތައް، މިއުޒިކް އުފައްދަވާ ފަރާތްތައް އެބައުޅޭ، ފޮޓޮގްރާފަރުން އެބައުޅޭ. އަޅުގަނޑުމެންނަށް އެއްޒަމާނެއްގަ ކެމެރާ އަޅުގަނޑުމެން އަތަށް ދީ، ފޮޓޮގްރާފަރުންނަށް ރިސޯޓްތަކުގަ ހާއްސަކޮށް ދިވެހި ފޮޓޮގްރާފަރުން ތިބެން ޖެހޭނެ ކަމަށް އޭރު ނިންމުން. އެއީ މިއަދު އިރާދަކުރެއްވިއްޔާ ފޮޓޮގްރާފަރުން ވެސް، އެ ކެމެރާ ލިބުނު ފޮޓޮގްރާފަރުން އަޅުގަނޑުމެން ގާތު ވިދާޅުވޭ، ތިމަންނަމެންނަށް ހާދަ އުފާވެރިއޭ މިހާރު މިކަން ތިމަންނަމެންގެ ކެމެރާތަކުން ތިމަންނަމެންގެ ގޮނޑުދޮށްތައް، ތިމަންނަމެންގެ ކްރިއޭޓިވް ހިތްގައިމު ރީތި މި އެންވަޔަރަމަންޓް ޝޫޓްކޮށް، އެތައް ބައިވަރު މަންފާއެއް ލިބޭނެ ދޮރުތައް ހުޅުވިފަ ހުރުމަކީ. އެ މުދާ އަޅުގަނޑުމެންނަށް މިހާރު މިދެންނެވި އެއްބަސްވުންތަކާ، މިދެންނެވި ވިޔަފާރީގެ ފުޅާކޮށް ހުޅުވާލެވެމުން އަންނަ ދޮރާށިތަކުން އެކްސްޕޯޓް ކުރުމުގެ ފުރުސަތުތައް ލިބިގެން މިދަނީ. މިއުޒިކަށް ބެއްޔަސް، ރާއްޖޭގެ މިއުޒިކް އެބަހުރި ދުނިޔޭގަ ޕްރޮމޯޓް ކުރެވޭނެ. ރާއްޖޭގެ އެކި އެކި ޕްރޮޑަކްޓްސްތައް އެބަހުރި އިތުރަށް މިދެންނެވި ޓީޝާޓް އަދި ގަހަނާ އުފައްދާ ފަރާތްތައް ނުވަތަ ރާއްޖޭގެ އެކި އެކި ކްރިއޭޓިވް މަސައްކަތް ކުރާ ފަރާތްތަކަށް ބޭރުގެ ގައުމުތަކަށް ފޮނުވައިގެން އާމްދަނީ ހޯދޭނެ ގޮތްގޮތް. ތުރުކީއާއެކުގެސް ޕްރިފަރެންޝަލް ޓްރޭޑް އެގްރިމަންޓެއް އޮތީ ސޮއި ކުރެވިފަ. ތުރުކީ ވިލާތުން ގެންނަ ގިނަ މުދާ ގާތްގަނޑަކަށް ހުރިހާ މުދަލެއްކަހަލަ ގޮތަކަށް ވަރަށް ލުއި ގޮތްތަކާއެކު ވަރަށް ގިނަ އަދަދަކަށް އޭގެ ތެރެއިން އަޅުގަނޑު ހަނދާންވާ ގޮތުގަ 80 ޕަސެންޓަށްވުރެ ގިނަ މުދާ ޑިއުޓީ ފްރީ ވެގެން ދާނެ. ތަންފީޒު ވެގެން އައިމަ. އިރާދަކުރެއްވިއްޔާ އެކެއް ނުވަތަ ދެ މަސް ތެރޭގަ އަޅުގަނޑަށް މިހާރު މައުލޫމާތު ލިބިފައި ގޮތުގަ ތުރުކީ ވިލާތުން ވެސް ތަންފީޒު ރާއްޖެއާއެކު ހެދިފައި ޕީޓީއޭ އެކްޓިވް ވެގެން ދާނެ. އެހެން މި ހުޅުވިގެންދާ ދޮރުތަކުން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންނަށް އެކްސްޕޯ ފަދަ އިތުރު ވަސީލަތްތައް ތަނަވަސްކޮށް، ދިވެހިރާއްޖޭގެ އެކްސްޕޯޓް ކުރެވޭނެ ކޮންމެސް ބާވަތްތަކެއްގެ މުދާ އުފެއްދިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އެކަމަށްޓަކާ މައުރަޒް ޖާގަ ދޭނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ. އަޅުގަނޑުގެ އެދުމަކީ، އަޅުގަނޑުމެންގެ އެދުމަކީ، ސަރުކާރުގެ އެދުމަކީ، އަދި ރައީސުލްޖުމްހޫރިއްޔާ ތިބޭފުޅުންނަށް އަރުވާ ދައުވަތަކީ، މި އެކްސްޕޯގަ ފުރިހަމަޔަށް ބައިވެރިވަޑައިގަތުން. އަޅުގަނޑު ބީސީސީއަށް ނިންމާލުމުގެ ކުރިން ވަރަށް ހާއްސަ ޝުކުރެއް އަދާކުރަން. އަލްޙަމްދުލިއްލާހި ރައްބިލް ޢާލަމީން. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ހަމަ ޔަގީނުން ވެސް އަޅުގަނޑުމެންގެ މަސައްކަތްތެރިންނާ އުފެއްދުންތެރިންނަށް ވަރަށް ވެސް ބޭނުންތެރި، އުފާވެރި އަދި އުއްމީދީ މި ފުރުސަތުތަކެއްގެ ވާހަކަ ހިއްސާކުރައްވައިފި. އަދިވެސް އެއްފަހަރު މިކަމަށްޓަކާ ވަޒީރަށް ހިތުގެ އިޚްލާޞްތެރި ޝުކުރު ދަންނަވަން. ހަފްލާގެ އެންމެހާ ބައިވެރިން، މިހާ ހިސާބުން މި އެކްސްޕޯ ކާމިޔާބީއަކަށް ހެދުމުގެ ފުރުސަތު މިވަނީ އަޅުގަނޑުމެން ދިވެހީންގެ އަތްމަތީގަ. އާދެ، ތިޔަ ބޭފުޅުންގެ އަތްމަތީގަ. އެއީ އީޖާދީ ތަޞައްވުރެއް އޮތް އަމިއްލަ ވިޔަފާރިއެއްކަމުގަ ވިޔަސް، ފުޅާވާން ބޭނުންވާ ވިޔަފާރިވެރިއެއްކަމުގަ ވިޔަސް، ރަށްތަކާ ސިޓީތަކުގެ ސަގާފަތާ ހުރި ފުރުސަތުތައް ދައްކައިދޭން ބޭނުންވާ ކައުންސިލެއްކަމުގަ ވިޔަސް، ނުވަތަ އަސަރުގަދަ ބަދަލަކަށް ވަކާލާތުކުރާ ޖަމިއްޔާއެއްކަމުގަ ވިޔަސް، މި އެކްސްޕޯއަކީ ތިޔަ ހުރިހާ ފަރާތްތަކެއްގެ އުއްމީދުތައް ފުރިހަމަކޮށްދޭނެ އަލިގަދަ ދަންމަރެއް. މިއީ ތިޔަބޭފުޅުންގެ އާ އުފެއްދުންތައް ހިއްސާކޮށް، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ އެކި ދާއިރާތަކުން އުފެއްދުންތެރިންގެ ހުނަރާ ގާބިލުކަން ދައްކުވައިދިނުމުގެ ރަނުގެ ފުރުސަތެއް. މީގެ އިތުރުން މި އެކްސްޕޯ ވެގެންދާނީ ބައިނަލްއަގުވާމީ ވިޔަފާރިވެރިންނާ އިންވެސްޓަރުންނަށް ތިޔަބޭފުޅުންގެ ފަންނާ ގާބިލުކަން ސާބިތުކޮށްދީ، ވިޔަފާރީގެ މުސްތަގުބަލަށް ގިނަ ފަހި ފުރުސަތުތަކެއް މަގުފަހިވެގެންދާނެ އަލިގަދަ ފެށުމަކަށް. އެހެންކަމުން، މި މައުރަޒުގަ ބައިވެރިވުމުގެ ދައުވަތު އަޅުގަނޑުމެން ތިޔަ ހުރިހާ ބޭފުޅުންނަށް އަރުވަން. މިހާ ހިސާބުން މި ރަސްމިއްޔާތު ނިމުމަކަށް މިއައީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މި އެކްސްޕޯގެ ސަބަބުން ދިވެހިރާއްޖޭގެ އުފެއްދުންތަކަށް އާ ބާޒާރުތަކެއް ހުޅުވި، ޒަމާނީ ޓެކްނޮލޮޖީއާ އީޖާދީ ޚިޔާލުތަކަށް ފުރުސަތު ލިބި، ދިވެހި އިޤްތިޞާދު އިތުރަށް ފުޅާވެ ކުރިއެރުން ލިބިގެން ދިޔުން. މި ލަނޑުދަނޑިތައް ހާސިލް ކުރުމަށް އަޅުގަނޑުމެން އެންމެން ގުޅިގެން މަސައްކަތްކުރުމުގެ ހެޔޮ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރައްވާށި. އަދި ދިވެހިންގެ މަސައްކަތްތެރިކަމާ ހުނަރުވެރިކަން އިތުރު ކޮށްދެއްވާ، ދިވެހިންނަށް ފުދުންތެރިކަމާ ފާގަތިކަން ދެއްވާށި. އާމީން. އެންމެހާ ބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރުކުރެވިފައިވާ ބިލެއް މީރުކޮށްލުމަކަށް ދައުވަތު އަރުވަމުން، އަދި ހުރިހާ ބޭފުޅުންނަށް ބާއްޖަވެރި އަމާން ރޭގަނޑަކަށް އެދެމުން މި ރަސްމިއްޔާތު ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.